నేను జిమ్లో చాలామంది బిగినర్స్ అయితే చూస్తూ ఉంటాను. ఏదైనా అమ్మాయిలు అవ్వచ్చు, అబ్బాయిలు అవ్వచ్చు. అలా అని నేను తురుము కాదు. నేను కూడా ఒక బిగినర్కి ఇంటర్మీడియట్ మధ్యలో ఉన్నవాడిని అనమాట. బట్ ఐ లర్న్ ఫ్యూ థింగ్స్ ఇన్ దిస్ జర్నీ. సో కాల్ బిగినర్స్ ఎవరైతే ఉన్నారో, మీరు ఎక్సర్సైజ్ చేస్తున్నప్పుడు మీరు చేస్తున్న వేరియేషన్ ఏంటో తెలుసుకోండి. అండ్ మీరు చేస్తున్న వేరియేషన్ ఏ మజిల్ గ్రూప్ని హిట్ చేస్తుందో తెలుసుకోండి. మీరు చేస్తున్న వేరియేషన్కి ఒక ఐడియల్ ఫామ్ అండ్ పోస్చర్ అంటూ ఉంటుంది. ఇది ఎవ్రీ పర్సన్ టు పర్సన్ కొద్దిగా చేంజ్ అయినా కూడా ఈ ఐడియల్ పోస్చర్ అండ్ ఫామ్ని మనం ఫాలో అయినట్టయితే అల్టిమేట్గా మీరు మీ మజిల్ని అయితే టార్గెట్ చేయొచ్చు. అలా టార్గెట్ అయినప్పుడు మాత్రమే మీ మజిల్ బ్రేక్ డౌన్ అవుతుంది. మీరు మంచి డైట్ తిన్నప్పుడు మరి ఆ మజిల్ అయితే రిపేర్ అయ్యి బిల్డ్ అవుతుంది. సో నెక్స్ట్ టైం జిమ్లో వర్కౌట్ చేసేటప్పుడు మీరు చేస్తున్న వేరియేషన్స్ ఏంటో తెలుసుకోండి. అండ్ రైట్ అండ్ ప్రాపర్ వేలో ఎలా చేస్తున్నామా లేదా ఫోకస్గా చేయండి. అంతేగాని ఏదో జిమ్కి వెళ్ళినాం కదా అలా గంట సేపు తిరిగేస్తే అయిపోద్ది అనుకుంటే యు ఆర్ జస్ట్ వేస్టింగ్ యువర్ టైమ్ ఇన్ ద జిమ్. హోప్ దిస్ హెల్ప్స్.